คือข้าวต้ม สดใส ยิ้มสวย คือยิ้มสวยก็เป็นซั่น โอ้ย อยากถอดสายน้ำเกลือแล้ว อยากถอดสาย อยากถอด สบายอยู่แล้ว จุ๊บ รอยหอมแบบเชฟ นี่คือคลิปการเคลื่อนไหวล่าสุดในเช้ามื้อนี้ของน้องอ๊ะอาย สกุณณพร เบิ่งแล้วอาการก็คือดีดดองๆ คือหายดีหลายเติบแล้วแหละ แต่ว่ายังบ่สามารถถอดน้ำเกลือเทื่อ แต่ว่าน้องอ๊ะอาย สกุณณพรก็ด้วยความเป็นตาฮักเป็นตาแพง เห็นตนเองมีแฮงขึ้นหน่อยหนึ่งก็อยากถอดน้ำเกลือและอยากออกจากโรงพยาบาลแล้ว แต่ทั้งผู้หลักผู้ใหญ่ ทั้งพ่อทั้งแม่ ทั้งแพทย์ทั้งหมอเพิ่นก็ยังประเมินอาการแม่นอยู่ เพราะว่าเจ้าได้รับยาเนาะ ร่างกายเจ้าได้รับยาเข้าไป มันก็รู้สึกว่ามีแฮง แต่ว่ายังบ่ทันถึงเกณฑ์ที่จะได้ออกโรงพยาบาลเทื่อ มื้อเช้านี้ก็ เขาเจ้าก็แต่งตั้งคนซื้อข้าวซื้อน้ำ กินโจ๊กบ่ โจ๊กใส่กับซี้นหมู หรือว่าข้าวต้มใส่กับซี้นหมู ก็มีคนปอกคนป้อนให้อย่างดี เฮาก็เห็นเชฟอ๊ะอายได้โชว์ฝีไม้ลายมือการปรุงแต่งก่อนที่จะกิน โอ้ย เป็นตาฮักเป็นตาแพง ท่านผู้ชมเนาะ สรุปแล้วมันก็บ่มีอิหยังหลายแหละ คาดว่ามื้ออื่นมื้อฮือนี่น่าจะได้ออกโรงพยาบาลแล้วบ่ ท่านผู้ชมเนาะ อันนี้ก็บ่แน่ใจ แต่ว่าตามที่เบิ่งด้วยสายตา เบิ่งด้วยอันนั้นแล้ว ก็รู้สึกว่าน้องอ๊ะอายแข็งแรงขึ้นหลาย หลังจากที่มื้อวานนี่ โอ้ย ประเด็นดรามงดราม่าซัดถาโถมเข้ามาระเนระนาด คนที่จะ เขาเอิ้นว่าคนที่จะท้อจะถอย ก็น่าจะเป็นพ่อนก พงศกร แต่ว่าน้องอ๊ะอายก็เข้าใจเนาะ ว่าพ่อกำลังเจอปัญหาหยังอยู่ ทั้งตัวน้องอ๊ะอาย ทั้งตัวยาลำก็กระโดดเข้ามาชี้แจงแทนพ่อนก พงศกร น้องอ๊ะอายก็ไปแชร์โพสต์ของพ่อนก พงศกร อย่าเขาว่าซั่นเด้ เขาบ่เห็นสิ่งที่เฮาเฮ็ด ว่าซั่น พ่อน่ะดีที่สุด ว่าซั่นเด้ เนี่ย น้องอ๊ะอายแชร์มื้อวานนี้ ท่านผู้ชม พ่อดีที่สุดแล้วค่ะ กำลังใจนะคะพ่อ เขาไม่รู้จริง มือเร็วเกินสมอง พวกเจ้าฮู้บ่ การที่พวกเจ้ามาโจมตีพ่อนก พงศกรว่าดูแลลูกดูแลเต้าน้องอ๊ะอายบ่ดี คนที่จะทุกข์อกทุกข์ใจ ก็คือตัวน้องอ๊ะอาย บ่ได้เป็นตัวนก พงศกรเลย คนที่จะลำบากใจคือตัวน้องอ๊ะอาย เป็นหยังจึงว่าอ๊ะอายลำบากใจ เดี๋ยวข้อยสิเว้าสู่พวกเจ้าฟัง ถ้าเปรียบใส่ตัวพวกเจ้า เอฟซีน่ะฮักตัวพวกเจ้า แต่พยายามทำลายผู้เป็นพ่อ ทำลายผู้ที่อุปการะ ผู้ที่สั่งที่สอน ผู้ที่พามีพาสร้างพามีข้าวกินทุกมื้อ แล้วคือข้อยนี่สิเลือกไผ ถ้าเลือกฟังความพวกเจ้า พ่อเด้ คันพ่อบ่เบิ่งบ่แยง พ่อไล่ออกจากวง ไผสิพาไปเฮ็ดไปสร้าง หาเงินมาซื้อข้าวกิน เอฟซีเฮ็ดได้บ่ แต่อย่าลืมว่าน้องอ๊ะอายเฮ็ดอย่างอื่นมันเฮ็ดบ่ได้ ยากได๋ เฮ็ดยาก แต่ถ้าฮ้องรำทำเพลงได้ แต่ถ้าเปิดวงให้ได้ และพวกเจ้ามีปัญญาเปิดวงให้น้องอ๊ะอายบ่ นี่คือจุดสำคัญ และข้อยเชื่อว่าน้องอ๊ะอายจะเลือกพ่อนก พงศกร ในเมื่อเลือกพ่อนก พงศกรแล้ว เอฟซีแฟนคลับบางคนสัมผัสว่ามาโจมตี เอาไปเอามาสิเฮ็ดให้พ่อกับลูกเขามีใจให้กัน ทะเลาะกัน มีความในใจต่อกัน แต่สรุปแล้วผู้นั้นมันบ่ได้เป็นเอฟซีอ๊ะอายซ้ำ อ๊ะอายบ่ฮู้จักมัน อ๊ะอายบ่ฮู้จักมันเลย แต่เป็นหยังมันจึงว่ามาสร้างปัญหาแนวนี้ คนที่ทุกข์ใจคืออ๊ะอาย ฟังเอาไว้โลด ขอให้มันจบซะ หวังว่ามันจะบ่มีม้วนต่อไปเนาะ ปัจจุบันนี้มันคือสิหนีไปแล้ว มุดดินหนีไปแล้ว มันคงจะบ่มีหน้ายืนอยู่ในสังคมดอก อันเห็นเขาเจ้าไลฟ์สด เขาเจ้าเว้าชื่อมันชื่อหยังเกาะ อีแต้งอะ อีแต้งอะ ก็บ่เห็นผู้ใดโพสต์อันน่ะ โปรไฟล์ของมันขึ้นเด้เนาะ เจ๊บัวลาวก็จะเข้าไปสอดส่องว่ามันเป็นแนวใด มันมีลูกมีเต้า มันมีลูกมีหลานบ่ มันใช้ชีวิตคือแนวใด เป็นหยังแนวคิดตรำตรมแนวนี้มันคือว่า คันพ่อนกพงศกรบ่พาลูกสาวไปโรงหมอ อันนี้สมควร สมควร แต่ว่าเพิ่นก็เฮ็ดได้ เพิ่นย้านเวลา เวลาสินอนก็บ่มี เวลากำลังเฮ็ดคิวรายการไลฟ์สดอยู่ ก็ย้านเวลามาส่งลูกส่งเต้า ลาวเฮ็ดขนาดนี้แล้วก็ย่องยอชมเชย พ่อบางคนเป็นพ่อแท้ๆ ยังบ่เฮ็ดดีส่ำนี้ ยอมรับได้ ข้อยเคยเห็น ข้อยมีประสบการณ์แล้ว พ่อแท้ๆ ยังบ่เฮ็ดดีส่ำนี้ อันนี้พ่อนกพงศกรนะ เป็นพ่ออุปการะ พ่อบุญธรรม ยังเฮ็ดดีขนาดนี้แล้ว พวกเจ้าสิเอาแนวใดเติมเนาะ สรุปแล้วดราม่าก็น่าจะจบแล้วเนาะ เบิ่งน้องอายมื้อเช้านี้ก็ดีอกดีใจหลาย เพราะมื้อคืนนี้ได้รับกำลังอกกำลังใจมาทั้งพ่อทั้งสองคน เป็นพ่อแท้ๆ ทั้งสองคนก็แล้วกัน พ่อหนึ่งเป็นพ่อบังเกิดเกล้าที่ให้เกิดมาอยู่บนแผ่นดินนี้ พ่อหนึ่งเป็นพ่อชุบพ่อเลี้ยง เป็นพ่อชุบชีวิตให้มีชีวิตคืนใหม่ ให้มีเงินมีคำซื้อดินซื้อดอน ให้มีเงินซื้อข้าวซื้อน้ำ สรุปแล้วเป็นพ่อบังเกิดเกล้า ผู้หนึ่งพาให้เกิดมา ผู้หนึ่งพาให้เกิดชีวิตใหม่ พาให้เกิดมีบ่อนทำมาหากิน ท่านผู้ชม เอฟซี แฟนคลับก็ส่งความคิดความเห็นมาหาเจ๊บ่าวลาวอยู่ บ่แม่น ทั้งสองคนนี้เป็นพ่อบังเกิดเกล้าทั้งสองคนเลย เป็นพ่อแท้ๆ ทั้งสองคนเลย บ่ต้องแยก จักหน่อยเขาสิมีปัญหากันนั่นนะนี่ ก็ต้องขอขอบบุญขอบคุณที่เสนอแนะมา เจ๊บ่าวลาวก็พร้อมที่จะปรับปรุงแก้ไขนะท่านผู้ชมเนาะ แต่ข้อยก็เบิ่งพ่อทั้งสองคนนี่นะ บังเอิญเกินไปบ่ บ่ได้นัดได้หมายกัน มาเวลาเดียวกัน มาเจอกัน แล้วใส่เสื้อสีขาวแบบเดียวกันเป๊ะ มันบังเอิญเกินไปบ่ คือว่ามาใส่เสื้อสีเดียวกัน โดยที่บ่ได้นัดหมาย โอ้ย หน้าตาของพ่อนัดก็บ่ธรรมดาเด้ ก็บ่ได้ขี้ร้าย รูปร่างอวบท้วมดี สุขภาพแข็งแรง ก็อยากเห็นทั้งเสียงวิหกไปถ่ายวิธีการดำรงชีวิตของพ่อนัดเนาะ ปัจจุบันนี้อยู่จั่งใดกินจั่งใด คันย่าลำมีโอกาสไปก็เผยแพร่แหน่ท่านผู้ชม คือเอฟซีหลายคนเขาก็อยากฮู้ เขาก็อยากเห็นว่าพ่อนัดอยู่จั่งใดกินจั่งใด มีอาชีพอีหยังแหน่ซี้นะท่านผู้ชมเนาะ แล้วก็พยายามไปมาหาสู่กันระหว่างพ่อนัดกับพ่อนกพงศกร พ่อนกว่างก็ไปหาพ่อนัด พ่อนัดว่างก็มาเล่นทั้งดอกทั้งโดมสำนักงานแหน่ ก็คงจะบ่ผิดบ่แม่นอีหยังดอกเนาะท่านผู้ชม เพื่อสร้างความฮักความแพงต่อกัน ต่อนี้ไปก็น่าจะเป็นครอบครัวเดียวกันในอนาคตภายภาคหน้า ถ้าลูกใหญ่กล้าหน้าบานขึ้นมาเนาะท่านผู้ชมเนาะ เอาคลิปนี้เอาการเคลื่อนไหวล่าสุดอาการป่วยของน้องอายมาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณาเด้อ เนาะ เบิ่งให้เจ๊บ่าวลาวแหน่ เพื่อเก็บห้าเก็บ 10 พอให้มันได้เงินซื้อข้าวซื้อน้ำคือหมู่คือคู่แหน่ ไผมีคำตำหนิติชมคำคิดคำเห็นคือแนวใดต่อการเคลื่อนไหวล่าสุดอาการป่วยของน้องอาย ก็สามารถส่งข่าวมาโอ้ลมมาแลกเปลี่ยนบทเรียนนำเจ๊บ่าวลาวได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี